ఒక చిన్న టిప్ షేర్ చేసుకుంటున్నానండి మీతో. మనకి బాగా కాఫ్ అయినప్పుడు కోల్డ్ అంటే ఉండి లేనట్టుగా, ముక్కులు అంటే దిబ్బడేసినట్టుగా అయితే, ఆ ముక్కు దిబ్బడ అవన్నీ పోవడానికి ఒక చిన్న చిట్కా అండి. ఇది రెయినీ సీజన్ కాబట్టి యూజ్‌ఫుల్ అని షేర్ చేస్తున్నా. ఆహ్, గిన్నె నిండా ఒక బౌల్ నిండా వాటర్ తీసుకొని, అందులో కొన్ని తులసాకులు, అలా పసుపు వేసి బాగా ఇలా తెరలనిచ్చి, దీన్ని గనక స్టవ్ ఆఫ్ చేసి ఇప్పుడు ఈ ఆవిరి పడితే గనక చాలా యూజ్‌ఫుల్‌గా ఉంటుంది. థ్రోట్ పెయిను, ఈ ముక్కు దిబ్బడ ఇవన్నీ క్లియర్ అవుతాయండి. మీకు నచ్చితే గనక ఈ టిప్‌ని షేర్ చేయండి. మీ ఇంట్లో మీరు కూడా యూజ్‌ఫుల్ అనిపిస్తే ట్రై చేయండి. నా ఛానల్‌ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.